สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องภูมิ Official เนาะ ชาวลาวชาวไทยเนาะ หรือว่าต่างประเทศเนาะ วันนี้ภูมิก็สิมาตามแนวทางฮานอยพี่น้องเนาะ ของงวดวันที่ 1 เมษาเนาะ นี่ก็มาเบิ่งนำกันเนาะ ปังหรือบ่ปังกับพี่น้อง เบิ่งเอา นี่น้อยพิเศษ 4994 มาตัวกลับ น้อยปกติ 9339 มาตัวกลับ แล้วก็ 1771 เข้าตัวกลับ VIP 16 ตรงๆ แล้วก็ชุดนี้เนาะ 4332 แต่ว่าบ่ได้ตัดให้เนาะพี่น้องเนาะ มื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับฮานอยเฮา แตกทั้งสามน้อยเลยพี่น้องเนาะ นี่ ถ้าไปเป็น FC บ่ภูมิมื้อนี้ก็คงสิปังเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะ ของงวดวันที่ 2 เมษาเด้อพี่น้องเด้อ บัดนี้ สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ เสียจากรัฐบาลไทยก็มาได้น้อยเนาะพี่น้อง ถ้าเป็น FC บ่ภูมิเนาะ งวดวันที่ 2 เมษาเด้อพี่น้อง 68 เนาะ สำหรับ หวยฮานอยเนาะ สามน้อยคือเก่าเนาะพี่น้องเนาะ ถ้าแยกน้อยให้มันหลายเนาะพี่น้องเนาะ ให้สามน้อยรวมกันเลยเนาะพี่น้อง แล้วแต่ว่า FC สิซื้อน้อยใดเนาะพี่น้อง นี่ถือว่าปังเลยมื้อนี้เนาะพี่น้องเนาะ แตกทั้งสามน้อยเลย สำหรับเด่นตัวอื่นเนาะพี่น้องเนาะ ตัวเด่นเด้อพี่น้อง 7 8 9 เด่น 7 8 9 เด้อพี่น้องเด้อ สำหรับฮานอยมื้ออื่นน้อยเด่น 7 8 9 พี่น้อง ชุดสามตัวก็นี่แหละพี่น้อง 7 8 9 021 นี่คือชุดสามตัวเนาะพี่น้อง มักก็ตามเด้อพี่น้องเด้อ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ ภูมิก็สิให้ 12 คู่เนาะพี่น้อง สำหรับเด่นเนาะ อาจจะให้เด่น 7 กับ 8 หรือ 8 กับ 9 เนาะพี่น้อง สำหรับเด่นเนาะ 8 กับ 9 มาจับคู่นำกันพี่น้อง จับ 7 ก่อนเนาะพี่น้อง 70 72 74 76 84 85 87 89 อย่ามันมาคู่กันเนาะพี่น้อง 93 94 มันสิออกบ่พี่น้อง สำหรับเด่นเนาะ ให้เด่น 7 กับ 8 เด้อพี่น้องเด้อ เพราะว่า 9 มันออกมื้อนี้เลยเนาะ ให้เป็นตัวรองเนาะพี่น้อง อันนี้คือตัวเด่นเด้อพี่น้อง เด่น 7 กับ 8 เนาะ 9 นี่คือตัวรองเนาะพี่น้องเนาะ สำหรับฮานอยเฮาเนาะ ของงวดวันที่ 2 เมษาเด้อพี่น้องเด้อ ไผมักแนวทางของบ่าวภูมิก็ฝากกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อนี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์เด้อพี่น้องเด้อ สบายดีครับ